코끝이 간지럽다가 큰 소리와 함께 나오는 재채기. 재채기에 대한 재미있는 상식 지금부터 시작합니다. 첫 번째, 재채기의 역할. 재채기는 바이러스나 먼지 같은 이상 신호가 감지되면 이물질이 코 속으로 들어가지 못하게 막는 역할을 한다고 합니다. 반사적으로 깊은 들숨 후에 빠른 속도로 공기와 함께 이물질을 배출하는 거죠. 두 번째, 재채기 속도. 재채기의 속도는 시속 150km에서 빠르면 300km까지도 나온다고 합니다. 눈에는 보이지 않지만 프로야구 투수의 강속구와 맞먹는 아주 빠른 속도네요. 세 번째, 재채기 특징. 재채기할 땐 눈을 뜰 수 없다고 합니다. 코 안에 있는 신경은 눈에 있는 신경이 연결되어 있는데요. 눈에 압력이 전해져 안구가 튀어나오는 걸 막기 위해 반사작용으로 눈을 깜빡인다고 하네요. 또 잠을 잘 때는 근육이 마비되면서 재채기가 나오지 않는다고 합니다. 로켓뉴스 구독 잊지 마세요.